އަދި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މިހާރު މި ޕްރޮގްރާމް ފަރާތުން ވެސް ހަމަ މި ކުޑަކުޑަ ވަގުތުކޮޅުގެ ތެރޭ ވެސް އަޅުގަނޑަށް ހަމަ އެނގެން ހިނގައްޖެ. އަދި އަޅުގަނޑުމެންގެ ބެލުންތެރިން ވެސް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެނގެން ހިނގައްޖެ. ކިހިނެއްތޯ މި ރޯދައިގެ ޙިކްމަތާ ބެހޭގޮތުން މި ޚުލާޞާއެއް ގޮތުން ދަންނަވާނީ؟ ރޯދާގެ މި ރޯދަމަހުގެ ޚުލާޞާގެ ގޮތުން މި ދަންނަވަން ބޭނުންވަނީ، ރަމަޟާން މަހަކީ ހަގީގަތުގަ ތަޤްވާވެރިވުމަށްޓަކާ ﷲ ފަރުޟު ކުރެއްވި މަހެކޭ. އެހެންވީމަ، މި ރަމަޟާން މަސް ނިމިގެން ދާ އިރުގަ، ރަމަޟާން މަހުގެ ދުވަހެއް ފާއިތުވަމުން ދިޔަ ވަރަކަށް އަޅުގަނޑުމެންގެ ތަޤްވާވެރިކަން މަތިވާން ޖެހޭނެ. އަޅުގަނޑުމެން ރަމަޟާން މަސް އައުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ގައިގަ ހުރި ތަޤްވާއެއް ނޫން، ރަމަޟާން މަސް އައިމަ އަޅުގަނޑުމެންގެ ކިބާގަ ހުންނަން ޖެހޭނެ. ރަމަޟާން މަހުން ދުވަހެއް ފާއިތުވަމުން ދިޔަ ވަރަކަށް ތަޤްވާ އިތުރުވަމުން އައިސް، ރަމަޟާން މަސް ވަކިވެގެން ދާ ދުވަހަކީ އަޅުގަނޑުމެންގެ ތަޤްވާ އެންމެ މަތީގަ ހުރި ދުވަހަށް ވާންޖެހޭނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމަޟާން މަސް މި ފަރުޟު ކުރައްވާފަ ވަނީ އަޅުގަނޑުމެންނަކީ ތަޤްވާވެރި ބަޔަކަށް ވުމަށްޓަކާ. އެހެންވީމަ ރަމަޟާން މަސް ނިމިގެން ދާ އިރުގަ އެ މަޤްޞަދު އަޅުގަނޑުމެންގެ ކިބައިން ޙާޞިލުވުން އެއީ ވަރަށް ބޭނުންތެރި މުހިންމު ކަމެއް. އަނެއްކާ ރަމަޟާން މަހުގެ މި ލައްވާފަ މަތިވެރި ދަރުމަޔާ ޘަވާބުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، އާދަމްގެ ދަރިޔާގެ ހުރިހާ ޢަމަލެއް ވަނީ އޭނައަށޭ، ރޯދަ ފިޔަވައި ތިމަން ﷲ އެ ރޯދައަށް ދަރުމަޔާ ޘަވާބު ދެއްވާނަމޭ. ރޯދަ ޚާއްޞަވެގެން މި ދިޔައީ އެއްކަލަ ﷲ އަށް ވާ ތަޤްވާގެ ސަބަބުން. ރޯދައަކީ އަޅާޔާ ﷲ އާ ދެމެދުގަ ވާ ސިއްރެއް. އެއްވެސް މީހަކަށް ނޭނގޭނެ އަނެކާ ނުކައި ހުއްޓަސް، ރޯދައަށް ހުއްޓަސް، އެއްވެސް މީހަކަށް އިނގޭނެ ގޮތެއް ނެތް. އެހެންވީމަ، އެ ކަންތައް އަޅުގަނޑުމެން ބަލައިގަނެ، މި ރޯދާގަ އަޅުގަނޑުމެންނަށް ދީނުގަ ލިބިފައިވާ އިރުޝާދުތަކާ އެ ޢަމަލު ކުރަން، ޢަމަލުތައް ބަހައްޓަން އެނގިފައި ގޮތްތައް މަތީގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެހެއްޓުން އެއީ ރޯދަމަހުގެ ހަގީގީ މަޤްޞަދަކީ. އަދި އަޅުގަނޑުމެންގެ ސްޓޫޑިއޯއަށް ވަޑައިގެން ތި ދެއްވި ހުރިހާ މައުލޫމާތުތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން އިނގޭތޯ. ޖަޒާކުމުﷲ ޚައިރަން. އަދި އަޅުގަނޑު ޔަގީން ކުރަނީ މި ޕްރޮގްރާމްގެ މި ކުޑަކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ ވެސް ރޯދާގެ ޙިކްމަތާ ބެހޭގޮތުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް، ވަރަށް ގިނަ ދަރުސްތަކެއް ލިބިގެން ހިނގައްޖެ ކަމަށް. މި އަންނަ ހަފްތާގެ މައުޟޫޢަކީ ރޯދަ ގެއްލޭ ކަންތައްތައް. މި މައުޟޫޢާގެން ތިބޭފުޅުން ސުވާލު ކުރައްވަން އެސްއެމްއެސް ކުރައްވާނީ، ވީޓީވީ ޖެއްސުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާނީ. ދެން އެއަށްފަހު އެސްއާރް ޖައްސާފަ ތިބޭފުޅުން ބޭނުންވާ ސުވާލު ލިޔުއްވުމަށްފަހު 48888އަށް ފޮނުއްވާނީ. މި އަންނަ ހަފްތާގަ ވެސް އަޅުގަނޑު އަލީ ރަމީޒް ހަމަ މި ސްޓޫޑިއޯއިން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެދާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.